నిలబడుకోమ్మా, నేను కూడా తీస్తాను వీడియో. బాగుందమ్మా ఫైర్ వర్క్స్, చూడమ్మా చూడమ్మా. ఏమ్మా ఇప్పుడు ఇక్కడ చూడు, ఇప్పుడు ఇటువైపు చూడు. చూడు మా వాటర్ ఫాల్స్ కలర్స్ లైట్స్ వేస్తున్నారు అక్కడ. బా కరెక్ట్ టైంకి వచ్చినామ్మా, కరెక్ట్ టైంకి వచ్చినాం అసలు. ఫట 10 minutesలో పార్కింగ్ చేసుకొని ఫాస్ట్గా వచ్చేసినాం. ఆ హోటల్ వాళ్ళు చేసినట్టున్నారు మా టవర్ నుంచి, అంతా టవర్ నుంచే ఉంది. ఏమ్మా కింద నుంచా? కింద నుంచి రాకెట్స్ అంటావా? చూడు. అవును, ఓకే కూల్ మా, అన్నీ అయిపోయినాయి. వాటర్ ఫాల్స్, ఈ వాటర్ ఫాల్స్ మా, ఇవే అమెరికన్ వాటర్ ఫాల్స్. అక్కడ లోపలికి పోతే హార్స్ షూ ఫాల్స్, అది నయాగరా. ఇది కూడా నయాగరానే, ఇది అమెరికన్ సైడ్. అట్లా హార్స్ షూ మనం షిప్లో వెళ్ళాం కదా, అట్లా వెళ్ళినప్పుడు మనకి హార్స్ షూ ఫాల్స్ కనిపిస్తాయి. ఓకే మా, okay guys, I think hope you enjoy the video, right? And see you sometime later. Bye.